హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు డెక్కన్ ఫుడ్డీ. నేను మీ గుండాల లావణ్య. మన ఇంట్లో మసాలా కూరలు చేసినామంటే పక్కింట్లోకంతా కూడా స్ప్రెడ్ అవ్వాలంటే ఆ స్మెల్ గుమగుమలాడుతూ నేను చూపించిన ఈ మసాలా పౌడర్ చేసి పెట్టుకోండి, అన్నిటికీ యూజ్ అవుతుంది. దానికోసం దాల్చిన చెక్క ఒక 15 పీసులు చిన్నవి, ఇవి మొగ్గలు పెద్ద సైజు ఉండే మొగ్గలు 5, లవంగాలు 1/2 టీ స్పూను, సోంపు 1 టీ స్పూను, బిర్యానీ ఆకులు 2, ఒకటి పెద్దది ఒకటి చిన్నది వేసుకుంటా ఉంటాను. మీ దగ్గర మీడియం సైజు ఉంటే 2 ఈక్వల్గా కూడా వేసుకోవచ్చు. నల్ల యాలకులు 2, స్టార్ అనాస్ 2, ఇది మొగ్గ మీడియం సైజుది ఒకటి వేస్తూ ఉంటాను. దీంట్లోకి జాకాయి 1/2 వేస్తూ ఉంటాను, మరీ ఎక్కువ వేసినారంటే బాగుండదు. యాలకులు ఇవి చిన్నగా ఉన్నాయి, కొంచెం గింజ తక్కువ ఉంది అనేసి 15 వేస్తూ ఉంటాను. మీరు గింజ బాగుంటే 10 వేసుకుంటే సరిపోతుంది. మిరియాలు 1 టీ స్పూను, షాజీరా 1/2 టీ స్పూను, ధనియాలు 2 టీ స్పూన్స్, జీలకర్ర 1 టీ స్పూను, రాతి పువ్వు కొద్దిగా, ఇది 1 టీ స్పూన్ ఉంటుంది. ఇదంతా కూడా మంట లో ఫ్లేమ్లో పెట్టి బాగా వేయించుకోవాలి. 3 నుంచి 4 నిమిషాల పాటు సిమ్లో పెట్టి వేయించుకున్నామంటే లోపల వరకు వేడెక్కితే సరిపోతుంది, ఎక్కువ వేగించాల్సిన పని లేదు. మనం వంట చేసేటప్పుడు ఎలాగో ఇవి కుక్ అవుతాయి కాబట్టి ఎక్కువ వేయించాల్సిన పని లేదు. ఈ విధంగా కానీ మసాలా పౌడర్ చేసి పెట్టుకున్నారంటే మీకు ఎప్పుడైనా సరే ఒక 6 మంత్స్ వరకు కూడా ఇది యూస్ఫుల్గా ఉంటుంది. ఏ కూరలో అయినా వాడుకోవచ్చు, బిర్యానీలకు వాడుకోవచ్చు. ఇదంతా ఏగిపోయింది. దీంట్లోకి కసూరి మేతి 1 టీ స్పూన్ వేసి ఈ మసాలాలంతా వేడిగా ఉన్నాయి కదా, దాని లోపల వేసి కప్పేసినాను. ఇది బాగా చల్లారిన తర్వాత మిక్సీ జార్లో వేసి ఫైన్ పౌడర్ చేసి పెట్టుకొని ఒక ఎయిర్ టైట్ డబ్బాలో వేసి పెట్టుకున్నామంటే మన మసాలా కూరలకి కానీ బిర్యానీలకు కానీ పులావులకు కానీ దేనికైనా సరే ఈ ఒక్క గరం మసాలా పౌడరు సూపర్గా ఉంటుంది. ఇది చేసి పెట్టుకోండి, మీ అందరికి యూస్ అవుతుంది. ఈ వీడియో మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, మీ ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేయండి. ఇప్పటి వరకు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకున్నట్లయితే తప్పకుండా డెక్కన్ ఫుడ్డీ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ బటన్ని ప్రెస్ చేసి ఆల్ అనే ఆప్షన్ని యాక్టివేట్ చేసుకోండి. అప్పుడే నేను పెట్టే కొత్త వీడియోల నోటిఫికేషన్స్ మీకు వస్తాయి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.